އާދެ، އެބަ އިނގޭތޯ. ދެން އެކަން ވެސް މި އަޅުގަނޑު މި ދަންނަވާލާނަން. އެއީ މިދިޔަ މި ލޯކަލް ކައުންސިލް އިންތިހާބުގަ މި ދެންނެވި ރައީސް ޔާމީން ސަރުކާރުގެ ލޯކަލް ކައުންސިލް އެންމެ ފަހުން ބޭއްވުނު އިންތިހާބާ ދިމާކޮށް، ކާފު ކާށިދޫގަ ޕްރޮޖެކްޓެއް އިއުލާން ކުރި އިނގޭތޯ. ކާށިދޫ ޓޫރިސްޓް ވިލެޖްގެ ނަމުގަ 2 ހެކްޓަރުގެ ބިމުގަ. ދެން އެހެން ނަމަވެސް، ޓުއަރިޒަމް މިނިސްޓްރީގެ އިޖުރާއަތުތައް ފުރިހަމަ ނުކޮށް، އެ ބިމުގަ ދެން އޭރުގަ ޓުއަރިޒަމް މިނިސްޓަރު ވެސް ވަޑައިގެން އަދި އޭރުގަ އެމްއައިޓީޑީސީގެ މެނޭޖިން ޑައިރެކްޓަރަކަށް ހުންނެވި ފަރާތުން ވެސް ވަޑައިގެން އެ ޕްރޮޖެކްޓްގެ ބިންގާ އަޅުއްވާ ދެއްވި. ދެން ބިންގާ އަޅުއްވާ ދެއްވާފަ ސަރުކާރުން، މި މިނިސްޓްރީ އޮފް ފިނޭންސުން އެބައި 1 މިލިއަން ޑޮލަރުގެ ލޯނެއް ބޮރޯކޮށްފަ އިނގޭތޯ އެ ޕްރޮޖެކްޓް ހިންގުމަށްޓަކާ. ދެން ނަމަވެސް ވަރަށް ހިތާމަޔާއެކީގަ ދަންނަވަން ޖެހެނީ މި ދަގަނޑު ސްޓްރަކްޗަރ މިހާރުވެސް ދެން ކާށިދޫއަށް ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ފެންނަން ހުންނާނެ. 1 މިލިއަން ޑޮލަރު ހަމަގައިމުވެސް ހުސްކޮށްފަ ހުރީ. އިނގޭތޯ؟ ހުސްކޮށްފަ ހުރިއިރުގަ އަޅުގަނޑުމެންނަށް ފެންނަން ހުރީ މި ދަގަނޑު ސްޓްރަކްޗަރ ތިން ބުރީގެ. އިނގޭތޯ؟ މިވެސް ހުރީ ކޮމްޕްލީޓް ކޮށްފައެއް ނޫން. ދެން އެހެން ނަމަވެސް މި ކުރިން ވެސް އަޅުގަނޑު ދެންނެވިހެން ދެން މީގަ ހިފައިގެން އަޅުގަނޑުމެންނަކަށް އަބަދަކުން ވެސް ދެވޭނެ. އެހެން އަޅުގަނޑުގެ މިހާރު މިކަން ވެސް ގޮއްސަ އޮތްގޮތް އަޅުގަނޑު އޮންނާނެ އެންޓި ކަރަޕްޝަން ކޮމިޝަނަށް ލިޔެފަ އިނގޭތޯ ހުރިހާ ޑޮކިއުމަންޓަކާ އެކީގަ. ދެން އަޅުގަނޑުގެ އަނެއްކާ އުސޫލެއް ނޫން މީ ކިޔޭ މިހިން ފަށާފަ ހުރި އެއްޗިހި އަނެއްކާ ފޮތް ލެއްޕުމެއް. އަޅުގަނޑު ހަމަ މަސައްކަތް ކުރަމުން މި ގެންދަނީ މި ޕްރޮޖެކްޓާ އެކީގަ ކުރިއަށް ދާން. ދެން މިހާރު އަޅުގަނޑުމެންނަށް ބޭރުގެ ފަރާތަކާ އެކީގަ ވާހަކަ ދައްކައިގެން އަޅުގަނޑުމެން ހަގީގަތުގަ އަޅުގަނޑުމެން އަތަކު ފައިސާއެއް ނެތް. އެހެން އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ގޮތަށް ތިބި ފަރާތްތަކާ ވާހަކަ ދައްކައިގެން އިންވެސްޓަރުން ވެސް ހޯދަން. އެހެން އިންވެސްޓަރަކާ ވާހަކަ ދައްކައިގެން މިހާރު އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ ސޮއިކުރުމުގެ މަރުހަލާއަށް އާދެވިފަ އޮތީ. ދެން މިހާރު އަޅުގަނޑުމެން ވާނެ ޓުއަރިޒަމް މިނިސްޓްރީގެ ހުއްދަޔަށް އެދި ސިޓީ ފޮނުވާފަ މި ޕްރޮޖެކްޓުގަ ސޮއިކުރުމަށް. އެހެން ވެއްޖެކަމަށް ވަންޏާ އަޅުގަނޑު ސޮއިކުރެވިއްޖެޔާ މި ބަލަނީ އިރާދަކުރެއްވިޔާ ހަމަ މިއަހަރުގެ ތެރޭގަ މި ޕްރޮޖެކްޓުގެ އަމަލީ މަސައްކަތް ފަށައިގަނެވޭނެ ކަމަށް. ދެން އަޅުގަނޑެއް ހަމަ ގައިމުވެސް މި އިޖުރާއަތްތައް ފުރިހަމަ ނުކޮށެއް އެއްޗެއްގަ ސޮއިކޮށްގެން ކުރިއަކަށް ނުގެންދާނަން. ދެން އަޅުގަނޑު ހަނދާންވޭ އަޅުގަނޑު ހަވާލުވެފަ ހަމަ ކާށިދޫއަށް ގޮސް ކާށިދޫ ކައުންސިލާ ބައްދަލުކުރިން. ބައްދަލުކޮށްފަ މިކަން ހިނގާފަ އޮތްގޮތް ކާށިދޫ ކައުންސިލަކަށް ވެސް ނޭނގެ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ހަމަ ވަރަށް ސާފުކޮށް ދެންނެވިން މި އިޖުރާއަތްތައް ފުރިހަމަ ނުކޮށްކަން. ދެން އެހެންނަމަވެސް ދައުލަތުގެ ވަޒީރަކު ވެސް ވަޑައިގެންނެވި، ކުންފުނީގެ މެނޭޖިން ޑިރެކްޓަރު ވެސް ވަޑައިގެންނެވި. އެހެންވީމަ އެބޭފުޅުން ވަޑައިގެން މިވަރުގެ ޕްރޮޖެކްޓެއް އިފްތިތާހު ކުރާ އިރުގަ ރަށުގެ ރައްޔިތުން ވެސް ތިބޭނެ އެކަން ގަބޫލުކޮށްގެން. އެހެންނަމަވެސް އެހެންނެއް ނޫން އެކަން ގޮއްސަ އޮތީ ކިޔޭ. އެހެންވީމަ އަޅުގަނޑު މި ގެންދަނީ މި އިޖުރާއަތްތައް ފުރިހަމަ ކުރުމަށްޓަކާ މިހާރު މަސައްކަތް ކުރަމުން. އަދި މިހާރު އަޅުގަނޑުމެންނަށް މި ލިބިފަ އޮތް ހުށަހެޅުމުގަ މިއޮތީ މި އެއް ހޮޓާ އެތަނުގަ ހަދާ ގޮތަށް އިނގޭތޯ. ދެން އޭރުގަ ހުރީ ވަކިވަކި ގެސްޓް ހައުސްތަކެއް. ދެން އެހެންނަމަވެސް މިދެންނެވިހެން މި ޕްރޮޖެކްޓްގެ ފީޒިބިލިޓީއާ ވަޔަބިލިޓީއަށް ބަލާފަ އެ ބޮޑު ހޮޓާ އަޅަން މިވަގުތު ކާށިދޫގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން އޮޕަރޭޓިން ދޭއް ނޫނީ ތިން ގެސްޓް ހައުސްއެއް މި ހުރީ ވެސް. ދެން އަސްލުގަ ޖިއޮގްރަފިކަލީ ވަރަށް ޗެލެންޖިން ރަށެއް ކާށިދޫއަކީ. މާލެ އަތޮޅޭ އަދި އަޅުގަނޑުމެން ކީއެއް ކަމަކު ވަރަށް ޗެލެންޖިން ރަށެއް ކާށިދޫއަކީ. އެހެންވީމަ އަޅުގަނޑުމެން އެ ހުރިހާ ގޮތަކަށް ބަލާފަ އަޅުގަނޑުމެން މިހާރު ނިންމާފަ އޮތީ އެ 2 ހެކްޓަރުގެ ބިމުގަ ހަމަ އެއް ހޮޓާ މިދެންނެވިހެން އަޅައިގެން ގިނަ ކޮޓަރިތަކެއް އަޅައިގެން އޭތި އޮޕަރޭޓް ކުރާ ގޮތަށް. ކޮންޓްރެކްޓަރުގެ އަސްލުގަ ހުށަހެޅުން އެ ހުށަހެޅުމަކީ ވެސް ދެން އަޅުގަނޑުމެން މިދެންނެވިހެން އަޅުގަނޑުމެން އަތުގަ ފައިސާ ނެތްކަމަށް ވަންޏާމުން އަޅުގަނޑުމެން ޖެހޭނީ އެކަހަލަ ގޮތްގޮތަށް އެކަން ބައްޓަން ކުރަން. އެހެންވީމަ ދެން މީގަ ވެސް މި އަޅުގަނޑުމެންގެ ވިސްނުމަކަށް އައީ ކާށިދޫއަށް ވަރަށް ގިނަ ވަޒީފާތަކެއް ވެސް އަންނާނެޔޭ. އަނެކާ ކާށިދޫއަކީ މިދެންނެވިހެން ލޯކަލް ޓުއަރިޒަމްއަށް ގޮންޖެހުން ހުރި ރަށަކަށް ވާތީވެ، މިކަހަލަ ޕްރޮޖެކްޓެއް އަވަހަށް ފަށައިގަނެވިގެންނޭ އަޅުގަނޑުމެންނަށް ކާށިދޫގެ ރައްޔިތުންނަށް މި އިތުބާރު ވެސް ދެވޭނެ. ދެން މިހާރު ހަމަ ހަގީގަތުގައި އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު ދިޔައިރުވެސް ވަރަށް ބޮޑަށް މާޔޫސްވެފަ ތިބީ. އިނގޭތޯ؟ އިތުބާރު ގެއްލިފަ އޮތީ. އެހެންވީމަ އެކަން އަޅުގަނޑު ބޭނުން އަޅުގަނޑުގެ މި ދައުރުގަ ވެސް މި އިތުބާރު މި ވަރަށް މުހިއްމު އެއްޗެއް ހަގީގަތުގަ. ހާއްސަކޮށް ޑިވެލޮޕްމަންޓް، ޓުއަރިޒަމް ޑިވެލޮޕްމަންޓް ކުންފުންޏަކަށް ރައްޔިތުންގެ އިތުބާރަކީ ވަރަށް މުހިއްމު އެއްޗެއް. މި ޓުއަރިޒަމް ގާނޫނުގެ ދަށުން މި އޮންނަނީ 50 އަހަރަށް އެމްއައިޓީޑީސީއަށް ދީފަ މި އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ދެން އެފަރާތުން 100% އިންވެސްޓް ކުރާ ޕްރޮޖެކްޓަކަށް ވާތީވެ ހަމަ އެ 50 އަހަރަށް އަޅުގަނޑުމެން ދީގެން ދެން ޓުއަރިޒަމްގެ މިނިސްޓްރީ މި ދޫކުރާ ހުރިހާ ބިމެއް ވެސް އަދި ރިސޯޓްތައް ވެސް މި އޮންނަނީ 50 އަހަރަށް ލީޒް ދޭ ގޮތަށް. އެހެންވީމަ އެ ލީޒް ހަމަ އަޅުގަނޑުމެންނަށް މި ލިބޭ ރައިޓްސް އާއެކީގަ އަޅުގަނޑުމެން ކުރިއަށް ދިޔުން އަޅުގަނޑުމެންގެ ވިސްނުމަކީ. އަޅުގަނޑުމެންނަށް މިތަނުން އެބަ ލިބޭ ކުލި އިނގޭތޯ، ދައުލަތަށް އެބަ ލިބޭ ޓެކްސް. އެހެންވީމަ އެއީ ދެން މިދެންނެވިހެން މިހާ އަވަހަށް އަޅުގަނޑުމެންނަށް މިހާރު މި ކުރިމަތިވެފަ މިއޮތް މި ކަންތައްތަކުގަ މި އިޝާރާތް ކުރީ މި ޕެންޑެމިކަށް. އިންވެސްޓަރުން ހޯދުމަކީ ވަރަށް އުނދަގޫ ކަމެއް އިނގޭތޯ. އަދިއެއް ހަމަ މި ޓުއަރިޒަމްގެ ގިނަ ކަންތައްތަކަށް އިންވެސްޓް ކުރާނެ ބޭރު މީހުން ވެސް އަދިވެސް ނާދޭ. އެހެން އަނެއްކާ ކޮމިއުނިކޭޝަން ވެސް މިއޮތީ ވަރަށް އުނދަގޫވެފަ މިދެންނެވިހެން. އެފަރާތްތަކަށް ކާރިއަށް ގޮސްގެން މި ޕްރޮޖެކްޓް ޕްރެޒެންޓް ކޮށްގެން މި ޖެހެނީ އިންވެސްޓަރުންނާ ވާހަކަ ދައްކަން. އެހެން މިކަންކަމަށް ވެސް ހުރަސްތަކެއް އެބަހުރި. އެހެން އަޅުގަނޑުމެން މިފަރާތާ ވެސް ނެގޯޝިއޭޓް ކުރަން ފަށާފަ އަޅުގަނޑުމެން އޮންނާނެ 2019 ވަނަ. އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިގެންދަނީ ތުރުކީގެ ކުންފުންޏަކާ. އެހެން ނެގޯޝިއޭޓް ކުރަމުން ކުރަމުން އައިސް މިހާތަނަށް އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ ދެން ދެފަރާތުގެ ދެމެދުގަ އެގްރިމެންޓް ބަދަލު ކުރެވި، އެގްރިމެންޓަކަށް އެއްބަސްވުމަކަށް މިއޮތީ އާދެވިފަ. ހަމަ ސޮއިކުރުމުގެ މަރުހަލާއަށް އިރާދަކުރެއްވިޔާ މިހާރު އޮތީ އާދެވިފަ.